기침 오한 있을 땐 독감 백신 잠시 미루세요. 독감 예방주사 아무 날에나 맞아도 될까? 아닙니다. 몸이 건강할 때 맞는 게 가장 효과적이에요. 열이 나거나 몸살 기침 오한이 있다면 접종을 잠시 미루는 게 좋습니다. 질병관리청은 말합니다. 급성 질환이 있을 땐 증상이 호전된 뒤 접종하라. 이유는 간단해요. 면역 반응이 제대로 생기지 않고 부작용인지 증상인지 구분이 어려워지기 때문입니다. 또한 계란 알레르기가 있는 사람은 주의. 예전에 백신 맞고 아나필락시스 반응이 있었다면 반드시 의료진과 상의해야 합니다. 요즘은 세포배양 백신으로 대체도 가능하죠. 접종 후엔 가벼운 미열이나 통증은 흔한 반응, 1일에서 2일 내에 회복됩니다. 하지만 호흡곤란 전신 발진이 생기면 즉시 병원으로. 독감 예방주사 타이밍과 컨디션만 잘 맞추면 그게 바로 최고의 면역 전략입니다. 더 많은 건강 팁은 구독 알림으로 받아가세요.